আক্কেল আলী, আমারে বিয়া করতে তুমার সমস্যাটা কিতা? চুমকি, তুমি খুব ভালা করি জানো, আমি সাধারণ একজন গায়ানর ছেলে, সমাজো আমার কুনু অবস্থান নাই। কিন্তু তুমি, তুমি ই সমাজর একজন উচ্চপদস্থ মানুষর ফুড়ি। আমার লগে কুনুদিন তুমার যায় না। আবেগ দিয়া তো জীবন চলে না, জীবন অইলো বাস্তবতা, বাস্তবতা মানিয়া নেও। ভাই, আরে, আপনারা দুজন সাইডে যাও। আপনারা দুজন সাইডে যাও। আপনারা দুজন সাইডে যাও। ভাই, আপনারা দুজন যাও। এক সপ্তাহ আগে সিলেট বিভাগের একটি জায়গায় ঘটিয়া গেছে যে কাহিনীটা, আসলে আপনারা কাহিনীটা নাটক দেখিলে বুঝিলিবা, নাটকর স্বার্থে আমি পুরা কাহিনীটা এখন কইরাম না। আর আমার এই নাটকর পিছে যারা অক্লান্ত পরিশ্রম করছইন, সিলেট গ্রিন ডেজিবল ফাউন্ডেশন, বাইজিৎ ভাই সহ আরও অনেকে, আমার গ্রুপর অন্যান্য সদস্যরা, এবং আমি আপনারারে ধন্যবাদ জানাই, আপনারা এত কষ্ট করি আইছইন যে নিউজ পাইয়া যে আমরা একটা ভিন্ন ধারায় একটা নাটক করাত যাইরাম। আপনারারে ধন্যবাদ। সবাই, আপনারা যারা চুমকি নামে চিনইন, সবারে আমার প্রথমেই অনেক অনেক ধন্যবাদ। আর বিশেষত আজকে specially thank you জানাইরাম আমরার আক্কেল আলী গ্রুপর টিম লিডার, আমরার শিপলু রাজ, যারে আমরা আক্কেল আলী নামে জানি, যে এমন একটা গল্পর মাঝে আমার মতো একজন ক্ষুদ্র অভিনেত্রীরে সিলেক্ট করছইন যে আমি পারমু ও প্রত্যাশায়। আমি অবশ্যই আমি আমার বেস্টটা দেওয়ার চেষ্টা করমু, যাতে মানে মেইন যে ইয়েটা, সত্যি ঘটনাটা যাতে আমার অভিনয়ের মাধ্যমে রিয়েলিটি ফুটাই আনতাম পারি। আপনারা সবাই আমার লাগি দোয়া করবা, আমরার আক্কেল আলী পুরা টিমর লাগি দোয়া করবা, যাতে আমরা বালা বালা কাজ আপনারারে দিতাম পারি। আপনারা সবসময় আপনারা আমরার লগে আছইন, লগে থাকবা, অবশ্যই আমরা একটা আশা করি। বেশি কিছু কইতাম না, কিতা লাগি আমরা এখনো পুরা কাজ বাকি রইছে। তাই কইমু যে আমরা শ্যামকালিয়া নাটকটা যেভাবে আপনারা খুব মনের মধ্যে জায়গা দিছইন এখন পর্যন্ত, সেম উড়াল পাখি নাটকটা আপনারা মনের মধ্যে জায়গা দিতাম পারমু, আমরা আশাবাদী, আমরা পুরা আক্কেল আলী টিম লইয়া। আপনারা দেখবা, দেখে আপনারা মূল্যবান মতামত জানাইলে আমরা বুঝতাম পারমু যে আপনারা মনের মধ্যে কতটুকু জায়গা করে নিতাম পারছি আমরা এই নাটকটা দিয়া। আমি শরবত আলী। হ্যাঁ। করি না তালি বালি। আচ্ছা, আচ্ছা। লাগাই দিমু আটা। ইয়া মালিক। ছুটিয়া যাইতো নায় ফাটা। দে লাড়া। আমি শরবত আলী। করি না তালি বালি। রাস্তা ছাড়িয়া হরো আর খালি দি গিয়া মরো। আচ্ছা, আচ্ছা। উড়াল পাখি নাটকটা হিউজ অ্যারেঞ্জমেন্টের নাটক। সাধারণত সিলেটি নাটক যেভাবে হয়, আমরা দেখি যে যেভাবে অ্যারেঞ্জমেন্ট থাকে, তার থেকে অনেক বড় পরিসরে এই নাটকটা শুরু হয়েছে, কাজ শুরু হয়েছে। তো আশা করছি এই নাটকটা ব্যাপকভাবে সুনাম অর্জন করবে। আর আমরা কাজ করছি, আমি, আমাদের আক্কেল আলী, যার নামে মূলত এই গ্রুপটা, আক্কেল আলী গ্রুপ, আমরা, সে অত্যন্ত সুনামধন্য অভিনেতা। সিলেটি আঞ্চলিক নাটকে যারা দেখেন, তারা তাকে অবশ্যই তার অভিনয়ের গুণমুগ্ধ অনেক দর্শক আছেন। বালা কাম যে করবো, তারে সহযোগিতা করাটা আমরা সবর একটা দায়িত্ব। ওই না, যে যেসাখানো নাটক করি, কুনু সমস্যা নাই, প্যানেল থাকতো পারে আলাদা, কিন্তু একতাটা সবচাইতে বড়। একতা জিনিসটা বড়, এর লাগি আমি ইনো আইছি। আমার মানে অইলো, যদি আমি কান্দাত থাকি, হয়তো কিচ্ছু করতাম না পারি, হে একটু সাহস পাইলো, একটু ভরসা পাইলো, বিধায় গিয়া আমার একটা সাপোর্টিং পাইলো, অউ আইছি।